한빛 약국에서 맥그론 들어왔다고, 입구가 되었다고 연락이 왔습니다. 맥그론 제가 앞서서 한번 유튜브에 올려서 안내를 해드렸는데 접속하신 분들이 1600명이 넘게 접속해가지고 관심들이 아주 많았습니다. 이제 필요하신 분들, 이게 맥그론이라는 약은 가래에 아주 가래로 고생하시는 분들, 한번 가래에 쓰면 이게 안 나아요. 오래가도. 그런데 이 약 한 4일만 먹으면 이 가래 없어져요. 그리고 목 아픈 거, 목 감기에도 이거 직방이고, 이 목 아프고 기침 나고 또 기관지 염증이 생겼을 때 목 감기에 아주 이게 직방입니다. 특히 이게 오랫동안 나이 드신 분들이나 어떤 분들이나 이게 가래 한번 생겼다면 진짜 안 나요. 기침도 안 났고. 근데 기침도 가래도 목 아픈 것도 이거보다 더 잘 듣는 거 없어요. 그리고 위에 부담이 없어요. 이게 생약이기 때문에. 뭐 진짜로 이것은 뭐 소화제도 소화 못 시키는 사람도 이거 먹어도 상관없어요. 생약이기 때문에. 그러니까 이 약들을 필요하신 분들은 약이 지금 들어왔다고 하니까 가셔서 사시면 되겠습니다. 서초 3동에 있는 3호선 남부터미널역 6번 출구 쭉 나와서 조금 가면 명인제약에 나와요. 명인제약 바로 옆에 탑 치과 건물 1층에 있는 한빛 약국입니다. 맥그론 약 가격을 지금 보통 이 약국에서 6봉다리에 4,000원. 그러니까 4일분을 먹어야 되니까 4일분에 보통 8,000원 받아요. 그런데 우리 회원들 가면 1,000원 빼주기로 했습니다. 그러니까 7,000원에 4일분 되니까 일단 7,000원어치는 먹어야 나으니까 먹어보시고 또 효과가 있으면 더 사서 드시기 바랍니다. 맥그론 약에 대해서 한번 소개해 드리겠습니다. 이게 제가 보유하고 있는, 제가 저는 이 큰 통 120봉다리짜리 사고 있는데, 이게 하나짜리는 이렇게 이만해요. 그럼 120봉다리 각은 한 깍이 이만이고, 이거 한 봉다리에 이걸로 하면 4일분에 8,000원인데 7,000원에 줄 거고, 이게 120봉다리짜리로 만약에 살 것 같으면 이게 8만원인데 5만원에 주기로 했습니다. 그래서 필요하신 분들은 120봉다리짜리 가족들이라든가 많이 사놓고, 이것은 뭐 오랫동안 먹어도 되니까 사놓고 먹으면 120봉다리짜리 5만원에 사는 것이 훨씬 가격이 싸니까 그렇게 구매해서 드시기 바랍니다.